the stage. And next, cinematography, DOP and full heroine, Jia Sha. And Charan Rao Garu. One group photo. పులసుకున్న స్పెషల్ ఏ చేపకే రాదు, అవునా కదండి? గోదావరి ప్రాంతం నుంచి ఎవరు లేనుంటున్నారు ఇక్కడ? చిన్న ఆయన ఇలాంటి కథాబలం ఉన్న సినిమా, ఓకే, ఇలాంటి కథాబలం ఉన్న సినిమా నమ్ముకోవడంలోనే ఆయన మెచ్యూరిటీ లెవెల్స్ తెలుస్తున్నాయి. దీంట్లో షూటింగ్ చేసేటప్పుడు ఒక సీన్ చూసా, దాని ముందు తెలియదు తర్వాత తెలియదు, ఒక సీన్ చూసిన తర్వాత నా కంటి నుంచి నీరు వచ్చింది. అంత గొప్ప పర్ఫార్మర్ని ఇప్పటివరకు మనం అరవటానికి ఉపయోగించుకున్నాం తప్పించి పర్ఫార్మెన్స్ వాడుకోలేదు. ఇక్కడ నుంచి ఆ పర్ఫార్మెన్స్ అంతా వాడుకోవడం మనం అంతా రెడీగా ఉన్నాం. సో వెరీ వెరీ హ్యాపీ భయ్యా, ఆల్ ది వెరీ బెస్ట్. బాలమురుగన్ సార్ ఆయన చూడగానే మనంతా చాలా వీక్గా ఉన్న, ఆయన వీక్గా కనబడతారు కానీ చెప్తున్నా, ఒక స్టార్ డైరెక్టర్ని తెలుగు ఫిల్మ్ ఇండస్ట్రీ తెలుగు బట్ ఐ విల్ టెల్ ఇన్ ఇంగ్లీష్ ఐ వాంట్ థ్యాంక్ మై ప్రొడ్యూసర్ అండ్ ఫస్ట్ ఆఫ్ ఆల్ నాకు ఈ ఆపర్చునిటీ ఇచ్చినందుకు ఐ వాంట్ టు థ్యాంక్ ఆ డైరెక్టర్ గారు, ప్రొడ్యూసర్ గారు అండ్ స్పెషల్ థ్యాంక్స్ టు శ్రవణ్ గారు. ఫస్ట్లీ ఈ మూవీలో శ్రవణ్ గారు హ్యాస్ డన్ అ లాడ్ ఆఫ్ హార్డ్ వర్క్, చాలా కష్టపడ్డారు. ఒక రోల్ నుంచి ఒక ప్లస్ 40 నుంచి ఇంకా ఒక యంగ్ రోల్కి అవ్వాలంటే చాలా కష్టపడాలి, ఆ లుక్స్ కానీ బాడీ కానీ ఎనీథింగ్. అండ్ హీ హాస్ డన్ అ లాడ్ ఆఫ్ హార్డ్ వర్క్. సో ఐ రియలీ హోప్ అండ్ ఐమ్ షూర్ విల్ గెట్ సక్సెస్ శ్రవణ్ గారు. సో థ్యాంక్ యూ ఫర్ కమింగ్ అండ్ ఇట్స్ రియలీ వెరీ స్పెషల్ డే ఫర్ మీ, లైక్ యాప్. సో మై స్పెషల్ థ్యాంక్స్ టు మై ఎదురిత టీమ్. The team was really been supportive throughout my first shooting time. And special thanks to Bala Murugan, he is the director, the director is the captain of the ship who lead their team. So I've been leading throughout my film. Recent ga Fahad Fasil daggara kuda complete cheskoni vacharu. So please for launching our teaser. I hope you guys have seen the teaser now. I hope you all loved it, because the first time I saw the teaser, I felt mind blown, because I know each and every one out here, the entire cast and crew, I have personally seen that they've put their heart and soul into this movie, and it's definitely one of my favorite, it is going to be one of my favorite movies, all-time favorite movies, because of lot many things. It's special in so many ways. I have to thank each and every one out here for giving me this opportunity, especially Bala, because Bala, thank you for believing in me. I didn't know I could act so well. I understood so many flaws of mine. I understood so many strengths of my after coming into this set, after acting. I think so many scenes were out of my hands, so many scenes were into my hands. I think it's all because of the director. He has been the backbone of this entire set, and I'm truly honored to work in his movie, and I'm looking forward to working in his movies always, because he is like a guaranteed director. He can do anything. So he is the youngest director I've worked with. But I hope everyone liked the teaser. First of all, I thanks to Kalyan Ram sir, and I thank you so much to producer
Lakshmi Narayanan sir, because he is the new producer, but whatever I want, sir, I want this, he immediately give everything. I think his hope quality wise and script wise, making wise, movie came out very good na. It's the only one reason, producer sir. Thank you so much, sir. And I thank you so much to my hero, because he believe me, he give me chance to me. I think is whatever I expect to him, he will give more than 100% on the screen. Definitely you like him very much. And I thank to my whole team, Leona, Gia and Meghana. And I thank you so much to my technicians, DOP, editor, music director, and my writer, and my assistant directors, and fight master. Mother Dunchi, Edureetha gane, Mother Lavindi. My cinema kuda, Edureetha ane cinema tiyalane korikabutti, ee cinema tiyadam jarigindi. Asalu cinema ante, rendu vandalu icheste cinema chuste ayipothadi ane dhoranilo undevanni nenu. Cinema tiyaka mundu. కానీ ఇప్పుడు అనిపిస్తుంది ఏంటంటే ఇంత కష్టం ఇంత కష్టం ఒక సంవత్సరం నుంచి కష్టపడుతున్నాను 200 కాదు 2000 పెట్టినా టికెట్కు తక్కువనే అనిపిస్తుంది నాకు నా యొక్క ఎదురుట టీంకు చాలా కష్టపడ్డారు ఇంకోటి కేవలం శ్రావణ్ గారు శ్రావణ రాఘవేంద్ర గారు హీరోగా నాకు సపోర్ట్ చేయడం వల్లనే నేను ఎదురుట తీయే సినిమా తీయడానికి ముందుకొచ్చాను ఆయనకు నేను చాలా రుణపడి ఉన్నాను ఎందుకంటే ఆయన లేని ఈ సినిమా తీసేవాడిని కాదు అసలు నాకు సినిమా అంటే ఏందో తెలియదు అందుకో ఏంటంటే సేమ్ సిద్ధిపేట సార్ది కూడా ఈ సారు యొక్క తండ్రి నాకు లెక్చరర్ ఆ రకంగా నేను పోయి ఈ సార్తో సరే నాకు ఇంక అతను నువ్వే మరి నాకేం తెలియదు అని చెప్పేసి అతని నమ్మకం మీదనే ఈ సినిమా తీయడం జరిగింది సపోర్టింగ్ రోల్స్ చేసుకుంటూ వచ్చారు సో ఇప్పుడు నాకు సినిమా రైటర్స్ కన్నా మన ప్రెస్ రైటర్సే నాకు చాలా ఇష్టము ఎందుకంటే మేము చాలా తక్కువ మాట్లాడినా దాని గురించి చాలా బాగా రాస్తారు థ్యాంక్ యూ ఇప్పటివరకు 15 సంవత్సరాల నుంచి నన్ను మా సినిమా ఇండస్ట్రీని సపోర్ట్ చేస్తున్నందుకు థ్యాంక్ యూ వెరీ మచ్ అలాగే థ్యాంక్స్ టు కళ్యాణ్ రామ్ గారు థ్యాంక్స్ అంటే సరిపోదు ఇంకా చాలా చెప్పాలి సార్ గురించి వెళ్ళి అడగగానే వెంటనే ఒప్పుకున్నారు సో థ్యాంక్ యూ సార్ థ్యాంక్ యూ వెరీ మచ్ ఎదురీత సో ఎదురీత గురించి చెప్పాలంటే టైటిల్ అనౌన్స్ చేసే ముందు టైటిల్ అనుకునే ముందు ఊరికే మేము డిస్కస్ చేసుకున్నాం ఎదురీత ఎలా ఉంటుందని సో ఇంట్లో మా డాడీ క్యాజువల్గా ఏం సినిమా టైటిల్ పెడుతున్నారా మీ సినిమాకు అని అడిగారు నేను చెప్పాను నాన్న ఎదురీత అనుకుంటున్నాము అని వెంటనే షాక్ అయ్యారు ఆ సినిమా టైటిల్ గురించి తెలుసా నీకు అసలు ఆ సినిమా పవర్ గురించి తెలుసా 1977లో ఎన్టీఆర్ గారు చేసిన సినిమా చాలా బ్రహ్మాండమైన సినిమా అంత మంచి టైటిల్ అంటే మా నాన్న ఈ మధ్య చిన్న సినిమాలు అన్నీ చూస్తున్నారు సో వీడికి కూడా అలాగే ఉంటుందేమో అలాంటి సినిమానేమో వీడు డ్యాన్సులు చేస్తాడేమో వీడు ఫైట్లు చేస్తాడేమో అని అలా అనుకొని ఎదురీత టైటిల్ గురించి ఎదురీత సినిమా గురించి నాకు ఎక్స్ప్లెయిన్ చేశారు అప్పుడు మేము యూత్లో ఉన్నప్పుడు ఆ సినిమాకు బ్రహ్మాండమైన అప్లాజ్ ఉండే సో ఆ సినిమా ఎందుకు అనవసరంగా ఆ టైటిల్ పెడుతున్నావు అని సో ఇప్పుడు ఎన్టీఆర్ గారు స్వర్గంలో ఉంటారు సార్ నేను ఎదురీత టైటిల్ ఎమోషనల్గా చెప్తున్నాను ఖచ్చితంగా ఈ టైటిల్కి మేము న్యాయం చేస్తున్నాము ఖచ్చితంగా న్యాయం చేస్తాం థ్యాంక్ యూ ఫర్ ది టైటిల్ సార్ సో స్టోరీ విషయానికి వస్తే ఇట్స్ ఎమోషనల్ డ్రామా బిట్వీన్ ఫాదర్ అండ్ సన్ నాకు ఇద్దరు అబ్బాయిలండి సో నేను ఎప్పుడూ మా పిల్లలతో చాలా రెస్పాన్సిబుల్ ఫాదర్ అనుకుంటాను ఇన్ని రోజులు కూడా అనుకున్నాను ఈ స్టోరీ వినకముందు కూడా అనుకున్నాను విన్న తర్వాత నేను రెస్పాన్సిబుల్ ఫాదర్ అని రెస్పాన్సిబుల్ ఫాదర్ కానని అర్థమైంది ఎందుకంటే ఇక్కడ ఉన్న వాళ్ళు కూడా అందరికి పిల్లలు ఉంటారు
సో మనం పిల్లలకు స్కూల్ ఫీజు కడతాము, బట్టలు కొనిస్తాము, సో వాళ్ళకు ఫుడ్ వాళ్ళకు కావాల్సింది కార్లలో స్కూల్కి పంపిస్తాము. సో మన రైట్ డ్యూటీస్ అన్నీ నెరవేర్చుకున్నాం, ఇంకా పిల్లల్ని బాగా చూసుకుంటున్నాం అనుకుంటున్నారు. సో అది ఎట్టి పరిస్థితుల రెస్పాన్సిబుల్ ఫాదర్ డ్యూటీస్ కాదండి. పిల్లల్ని రెస్పాన్సిబుల్గా చూసుకోవడం అంటే పిల్లల్ని వాళ్ళతో టైం స్పెండ్ చేయాలి, వాళ్ళ ఎవ్రీ అట్లీస్ట్ ఇప్పుడున్న బిజీ లైఫ్లో అట్లీస్ట్ వీకెండ్లో అయినా లేకపోతే వాళ్ళతో కలిసి ఆ ఇన్వాల్వ్ అయ్యి వాళ్ళతో ఆడుకోవాలి, వాళ్ళకి స్నానం చేయించాలి, వాళ్ళకు ఫుడ్ తినిపించాలి, వాళ్ళకు వంట చేసి పెట్టాలి అప్పుడప్పుడు. సో వాళ్ళకు పాటీ కూడా కడుగుతే బాగుంటుంది యాక్చువల్గా. అంటే ఒక ఫాదర్, ఒక మదరే కాదు ఫాదర్ కూడా ఇవన్నీ చేయాలి, చేస్తే చాలా బాగుంటుంది, మీరు కూడా చాలా మంచిగా ఫీల్ అవుతారు. సో అలాంటి స్టోరీ ఎదురీత అంత ఎమోషనల్గా పోయే సబ్జెక్ట్లో ఆల్ ఆఫ్ ఎ సడన్ కొడుకును తండ్రి మర్చిపోతాడు. అక్కడి నుంచి సినిమా ఏమైంది, ఎలా పోయింది, ఎక్కడి వరకు వచ్చింది అనేది చాలా ఎమోషనల్గా చూపించారు మా డైరెక్టర్ బాలమురుగన్. సో బాలమురుగన్ గురించి చెప్పాలంటే 15 సంవత్సరాల ముందు నన్ను ఇంట్రడ్యూస్ చేసింది కోడి రామకృష్ణ గారు, తర్వాత నాకు లైఫ్ ఇచ్చింది రాజమౌళి గారు సై సినిమా. సో రాజమౌళి గారు 15 సంవత్సరాల నుంచి బాగా పరిచయం నాకు. సో ఆ సార్ గురించి మీ అందరూ తెలిసిందే, కొత్తగా చెప్పాల్సిన అవసరం లేదు. ఇన్వాల్వ్మెంట్, అన్నం తిన్నా, సో సార్ బయటకు వెళ్ళినా, ఏ ఫంక్షన్కి వెళ్ళినా సినిమా సినిమా సినిమా, ఇంకా సార్కి దాని తప్ప ఏం రాదు. సో మళ్ళీ సార్ తర్వాత చూశానంటే నేను బాలానే. సో హీఈస్ మోర్ డెడికేటెడ్ సినిమా తప్ప ఆయనకు ఏమి తెలీదు. ఇప్పుడు మీకు నేను ఇప్పుడు చెప్తే అర్థం కాదు, సినిమా చూసిన తర్వాత మీకే అర్థమవుతుంది. అలాగే మా ప్రొడ్యూసర్ భోగారి లక్ష్మీనారాయణ గారు, సో సార్ గురించి నేను ఏం చెప్పాను, నాకు ఒకటే మాటలో కంప్లీట్ చేస్తాను సార్ గురించి, నాకు ఫాదర్ తర్వాత ఫాదర్. సో ఆయనకు నేను లైఫ్ లాంగ్ రుణపడి ఉంటాను. థ్యాంక్ యూ సార్, ఎక్కడ కాంప్రమైజ్ కాకుండా చాలా బాగా ఖర్చు పెట్టారు, చాలా మంచి సినిమా చేసాము. సో మనకు ఎంత పెద్ద హిట్ అవుతుంది, ఎంత కమర్షియల్గా ఎన్ని డబ్బులు వస్తాయి అనేది పక్కన పెడితే చూసిన వాళ్ళు ప్రతి ఒక్కళ్ళు వెళ్ళి ఇంటికి వెళ్ళి వాళ్ళ పిల్లల్ని గట్టిగా ఎత్తుకుంటారు, ఒక హగ్ తీసుకుంటారు, ఒక ముద్దు పెట్టుకుంటారు. సో అంత గొప్ప సినిమా తీశారు మీరు. సో అందరికీ అటాచ్ అయ్యే సినిమా ఇది. అలాగే మా డిఓపి, సో ఇండియాస్ వన్ ఆఫ్ ది బిగ్గెస్ట్ డిఓపి.